ยายรวยมาแล้ว ไปหาเห็ดตั้งแต่เดิกพุ้น น้ำก้นมาพุ้น หาไปหาไปมา หาไปหามา มาได้สักตัว ได้อยู่ยาย ออกอยู่ผักกระตูอ่ะ พอเขาเก็บมื้อเช้านี่คือเดี๋ยวมาทางบ้าน สวัสดีพี่น้อง จอนบ่ออกบ่ มาเบิดโธ่ ยายรวยไปอีกแล้วพี่น้อง เปียกฝนตกบ่ เปียก เราใส่ชุดกันฝน ใส่เสื้อบ่คะ มึงยุงบ่กัด ไอ้สายอีแม่ไปผู้เดียว เครื่องกระต้า สองคน ป๊าดโธ่ เห็ด น้ำเบิ่งไปเบิ่งเห็ดไม่ใหญ่ แต่พ่อกันน่ะยังบ่ได้ ได้เขาอีรวยอีรุ่นก็ได้สองสามดอก เอาก็มาได้สิออกมานี่นะ เป็นยังผักตูเขาว่า ได้ผักตู นี่แต่ดอกงามๆ ถือกุบ ถือกุบเกือบโล ตะรุ่นก็ได้เอง เอ้ย เบิ่งแน่ ป๊าด ไปจับปะ ไปเท่าเอ้ย ได้ พี่จอบก็ได้ เช่นกันได้ มาโธ่ ออกล่าขนาดเนาะ โอ้ย ลงที่ ช่วงนี้เห็ดออกบ่ได้กินได้เช้าแล้วพี่น้อง ไผกะ ได้อยู่บ่ ป๊าด ดอกงาม ป๊าด ดอกงามเนาะ เก็บลำเก่าเขาบ่เลย บ่ อยู่ในห่มบักม่วงอันนี้สิออกมาทีนี้ เก็บกันนำกันกับอีแม่นะ นี่ใส่ยายรุ่นแต่เก่าคือบ่เคยออก แก้หวัดนี่ เออ ห่มบักม่วงอันสิออกมา บักม่วง อันนี้ สิออก อันนี้ของแม่เฒ่ารุ่นพี่น้อง มาอยู่เนาะ ได้ เห็ดโพเห็ดโพ หมานเนาะ ไม่ยังอันนี้นะ น้ำมันทราย ออกจากหันกูก็มาเด้งๆ แล้วกูเมื่อย โอ้ย ก็ว่าสิรอดลัดเขาหันไปรวยเผอิญขึ้นดอนนี่เขาว่า เออ แล้วก็ออกมาปฏิชุดป่าแล้วบัดน้องม่วงเอาไว้แซวว่าบ่ได้มายืนลงรอดอยู่นี่ พระเจ้าน้อย โคตรว่าโคตรใหญ่เติบเนาะ ใช้ของสาวแสง กำลังถือ อักโก้ โห นี่บาทเนี่ย เท่าที่จะลอย ได้หลายเติบเนาะ เพราะว่านี่จะไปเก็บมาใส่เสื้อกับเมียให้เพิ่น สามสี่แกงแซงเจ้าอะ อยู่ผู้เดียวในเฮือน ไม่ใช่แซงสองมื้อแล้วบ่ได้เปิดร้านแม่นบ่นี่ เปิด เปิด เปิดตอนบ่าย เปิดแต่ตอนบ่ายพี่น้อง เรา สาวแสงกับผีเห็ดเขาคือกัน ยิ้มแน่ ยิ้มแน่ บ่ว่าสิพากันไปหาเห็ดต่ออีก ชวนจังหน่อย ไปได้มื้อละเทื่อนะคะ ว่าจะไปหัวแดงของเขาบ่ เออ ไปก็ได้เห็ดอยู่พี่น้องเนาะ พอได้แกง นี่เห็ดอีแม่พี่น้อง มันติดชิมก่อน แล้วจะขีดนี่ โอ้ โล โล 2 ขีด กระต่าย 3 ขีด กระต่าย 3 ขีด 2 ขีด 3 ขีด โอ้เถอะ มาหาได้อ่อยจันนี่ ประมาณเกือบโล ถือว่าหมานเด้อพี่น้อง มื้อหน้านี่คือสิบานกันเบิดเนาะเฮ้ย เนาะ คอกใหญ่นะบ่ทางคอกหนู มึงนี่พี่น้อง หันบ่เก็บนะ คอกใหญ่ นี่หมองเขาชะลอเขาปะ ประทำเก็บหัวโพนนั่น มื้อหน้า มื้ออื่นนี่คือสิบานเนาะ เอ้ย ข้างทางปักทำเก็บ ดอกบานคือสิหลายพี่น้อง แล้วก็เขามึงเอิ้นหัวโพนหมองละจอนะ สะออนเด้เนาะ ได้ ไปยามใดก็ได้ยามนั้น เขาเก็บทั่วเบิดอันนั้นนะ เอาบ่ได้ไปพี่น้องเอ้ย บ่ไหวแล้ว เมื่อวานขี่รถมาอันนี้ ถ้าไปก็ได้เนาะ แต่มื้อนี้พอได้แกงพี่น้อง เฮ็ดแต่มันบ่มีโอกาสที่แบบว่าได้เผาดอก เก่งๆ กับบานซั่นนี่ เพราะว่ามันคนหลาย ไผเข้าถือกล้องก็ได้ ตัดนี้แล้วเนาะ โดย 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 แล้วสิขูดล้างบ่ ก็สิออกไปไถนาแล้วพี่น้อง ไปไถหนนาพู้น นาทุ่งนาสะลอย สะลอยก็แล้วเวียกก็สิเอากินออกไป สิเฮ็ดกินตอนเที่ยงอยู่พู้นแหละ เบิดมื้อแล้วบ่ แล้ว คันบ่มาแล้ว สบาย สิไปนำบ่ สวัสดีจ้าก่อนมา สิไปนำบ่ มา ไปนำบ่ สวัสดีจ้า อลิสนั่งถามยังไง มาแต่หาเห็ด สวัสดีจ้า ไปอยู่ ออกหน้านำอยู่ สวัสดีจ้า คันออกหน้าน่ะยิ้ม จ้า จ้า คิงลูกเขาคือฮ้อนแท้ โอ้ คิงไปสิบ่ฮ้อน อุ่นๆ อยู่ข้อย นอนก็ตื่น ล้างดังให้ลอยปะ มันจะหายใจยาก ไป ล้างดังบ่ งามเลย 7 โมงปลายนะมั้ง เดี๋ยวท ถ้าเบิ่งอีแม่เทพี่น้อง แต่ว่าทางพื้นจุ่มต่ำๆ อยู่ไม่ใช่ เออ สมพอมันจัง เอาได้ใส่ใช่ไหมอันนี้นะ ป้า สมพอมันจังหนัก หัวโพนเกิด ดอกละขีดได้นี่ออย แม่นแล้วนี่ ขีดพุ่นแล้วนี่ หัวโพนเกิดก็กุ้ง บ่ มันจังหนัก หัวโพนเกิดก็กุ้งมองเก็บ พวกกุ้งแท้ โอ้ย ส่ำเห็ดปวกตาบพี่น้องเบิ่งนะ กระตูหัวโพน เต็มกำ เขาไม่พิงก้นนะ คือว่ามันน้อยเนาะในกล่อง บ่ได้นะ กระบอกกี่เท่าใดดอก สามสี่ดอก ป๊าด ผู้ ใหญ่แฮงซะ เบิ่งแน่ เขาบ่เบิ่งแล้วมันดอกใหญ่ มันสิออกในกลางโพนนะร้อย บ่เท่าอันได้กับเจ้าดอกเดียวตั้งพาวเวอร์ช่องอันแถวอันนั้นได้ สามโพน สะอ่อนนี่เนาะ แต่ดอกใหญ่ๆ งามๆ ขาย ไปไปไปกิน เออ นี่คือเห็ดตาบเนาะ ส่ำเห็ดตาบ ได้นะ บ่ชวนป้าไปนำเลย เรื่องนี้นี่พี่น้อง แม่เล่าบ่เก็บนะ ส่ำเห็ดปวกตาบ จักแม่นเป็นจักคำวานนี่เนาะ เนาะ สิหาเขาจักแม่น ไม่ไม่จังไดเนาะอลิส เออ ก้อยคน ถ้าคือว่าป้าไปจักป้า ล้างล้างพี่น้อง หามาแล้วก็ล้างเนาะ หลายเติบเด้อนี่ เมื่อคืนนี่ล้างแล้วแล้วยัง ล้างแล้วแหละ อีนางคือจะจับเพชรอันนี้อ่ะ อันนี้นั่งนั่ง แล้วป้อนข้าวลูกก่อน มึงนี่ อ่ะ เออ อ่ะ เฮ้ย น่าอยากได้เห็ดมัน มีไอ้ขูดเห็ดล้างเลยเด้อ ผู้ใดหามาก็ล้างเด้อ กิมลิมอยากได้เห็ดได้กิมลิมนี่ นี่ สวยเลย สะออนแต่ดอกนี่แหละเนาะแม่ นี่ จะคือเห็ดปวกตาบนะนี่ มันอยู่ในผง นี่สามดอกแล้ว อยู่ในผงอันขี้ปวกช่องเข้าไป มันอยู่ในอยู่ในถ้ำอันโพนนะ มึงนะ อีแม่เพิ่นได้มานะ โอ้ บ่แม่นน้อยๆ เนาะ โอ้ย คักเด้ คืนนี้เห็นแต่คนไปเยืองเต็มอยู่พี่น้อง บ้านเฮาก็เริ่มจะได้เริ่มไปเยืองไปหยังแล้ว ต่อไปคือสิไปเยืองกันว่าซั่นอยู่ สามบุญพุ้นละบาด บอกแม่เก็บเป็นมองลายสามคน มองต่อไปไปลง น้อง เบิ่งแน่ แม่อยากได้แต่ดอกนะนี่แล้วแม่ สลอยเก็บก็บ่มี เมื่อวานนี่ก็ได้บักหลายดอก มันดอกใหญ่นะ เสียดายอยู่ บ่ได้ไปมื้อเช้านี่เบิดแฮงพี่น้อง แม่ก็เลยไป ขูดแล้วก็สิฟ้าวออกนาเด้ ไถหุดนาแล้วพี่น้องเอ้ย สำหรับไปหาเห็ดก็ยากแล้วบัดนี้ คันถ้าบ่ได้จ้างเองนะ ไถหุดก็เป็นเกือบอาทิตย์พี่น้องเอ้ย คันแม่นเห็ดยังบ่เซาออกนี่ ไถหุดข้อยก็สิจ้างนำแหละ ถ้าบ่าวออยไปหาผู้เดียวผัดถ่ายคลิปยากพี่น้องเอ้ย บ่เป็นตาเบิ่ง ถ่ายไปสั่น ดอกจังซี่เนาะ คันดินทรายเห็ดมันจะเป็นเอ็นพี่น้อง บ่คือดินโพนเด้ นี่แท้ก็บ่อนเดียวกันได้ออกแบบนี้ นี่ใช่เนาะ แม่ อยากได้แต่นั่นนี่คือเห็ดปวกตาบนี่เด้อ ส่วนหลาย บ่อนใดอันเขาเจ้าเก็บแล้วนะ คนสิบ่เบิ่งเด้ คนเขาเจ้าสิกายไปเลย ถ้าลอยพัดแล่นใส่บ่อนใดที่เขาเก็บนะ เพราะว่ามันดอกใหญ่ ถ้าเจอดอกหนึ่งนี่ก็แบบนี้ คือไปกับอีแม่เมื่อวานนี่นะ แม่เห็ดเมื่อคืนจะเฮ็ดจั่งใดแม่ ฮะ นึ่งแช่ฟรีซนำเนาะ กับสิลองใส่เป็นดอกแนวนี้นะพี่น้อง มันเก็บได้โดนอยู่ หิวนมบ่จ๊ะ ยัง อยากนอนบ่จ๊ะ ตื่นแต่เช้า พ่ออ่อยออกแล้ว กูมีส้มตีนอันนี้เนาะ ซบมือได้เซย เปียกบ่จัก หมวกข่อยออกมาเด้อ เดี๋ยวข่อยออกกำลัง กูล้างเห็ดก่อน เห็ดหามาเมื่อวานนี้ยังบ่ได้ล้างพี่น้องเอ้ย บ่มีไผได้ มื้อนี้ได้แต่พอแกง ไผก็ขายดำมาโลแล้วก็แล้ว เพราะว่าเขาเจ้าเก็บไว้กินเลย ไผก็ บ่ ซื้อไปโลด มีใบรอดใบหยังกัน งามนี่สวยไวๆ ใบหยังก็เอาไปแล้วนะ สิไปซื้อหยังเดี๋ยวนี้ เจ้าก็มีทอนอยู่ดอก โอ้ย แพงแน่ แพงกว่าแล้ว ปลาหินโดโก้ ปลาหินโดโก้ ไข่อยู่บนนี้ครึมๆ เห็ดมันเริ่มสิบานเดี๋ยวได้นี่เนาะ มันออกสามสี่มื้อ ปรุงเนาะ นอนบ่แม่ ให้กินข้าวก็กินสามสี่คำ บ่เอา บ่นม เงินกินข้าวแล้ว ยังได อย่าออกได้เงิน ได้สิขูดเห็ดก่อนเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง พอได้แกงพี่น้อง กะหมานอยู่ได้ส่ำนี้เนาะ ไปแล้วพี่น้อง สบายดี คนปานอาบุญอีแม่ว่ะ คนหลาย